기쁨으로 좌정하여 주옵소서 주님 이 시간 나를 안아주옵소서 주의 넓은 사랑으로 나를 안아주옵소서 주님의 사랑이 필요합니다 주님의 자비가 필요합니다 열심히 산다고 했지만 주님 내 뜻되지 않음을 고백합니다 주여 주의 긍일과 자비를 나에게 베풀어 주옵소서 주님 나에게 말씀하시옵소서 내가 너를 다스려 주마 내가 너를 통치해 주마 내가 너의 참된 주가 되어주고 내가 너의 참된 목자가 되어주고 오 주님 이 음성 안에서 이 음성 안에서 주님만 바라보며 걸어가게 하여 주옵소서 이 임재 안에서 떨어지지 않게 하여 주옵소서 어린아이와 같이 내 목자 되신 주님을 기쁜 마음으로 따라가게 하여 주옵소서 사자와 곰과 맹수들이 주님 나를 달려본다 할지라도 주여 내 마음과 내 초점은 주님께로만 향하여 있을 것입니다 주님만 바라보고 나아갈 것입니다 목자의 지팡이가 나를 안위하게 하며 목자의 지팡이가 나를 평안하게 할 것입니다 주님을 바라보지 못하게 하는 모든 자아와 승벌이든 예수의 이름으로 다 떠나갈 주여다 주여 속지 않을 것입니다 아버지 세상의 슬픔에 속지 않을 것입니다 마귀의 하나님 속삭임에 속지 않을 것입니다 나는 불행한 자가 아닙니다 나는 가난한 자가 아닙니다 나는 연약한 자가 아닙니다 나는 모질한 자가 아닙니다 나는 주 안에 모든 것을 할 수 있습니다 나는 주 안에 능히 이겨내고 능히 이겨냅니다 오 주님 우리 주님이 기뻐하는 모습이 보입니다 우리 주님이 웃는 모습이 보입니다 너가 나와 동행할 준비가 되었구나 너가 나의 사람으로 완전히 붙잡힐 준비가 되었구나 그래 사랑하는 딸들아 독수리 날개쳐 올라간 같이 여호와를 악망하는 자는 새 힘을 얻을 것이니라 새 힘을 얻을 것이니라 아버지 소년이라도 피곤하고 곤비하고 장정이라 넘어지며 자빠지네 여호와를 악망하는 자는 독수리 날개쳐 올라간 같이 강건할 것입니다 알렐루야 세상은 온데간데 없고 내 사랑에 주만 보입니다 사랑은 온데간데 없고 내 사랑에 주만 보입니다 주의 독수리의 날개로 나를 안으시고 주의 독수리의 품으로 나를 품으셔서 세상에 물든 이 나의 모든 것을 아버지의 보좌를 끌어올려 주시옵소서 아버지의 영광의 나라로 일으켜 세워 주옵소서 수많은 천사와 천군 천사들이 나와 함께 하심을 보게 하여 주옵소서 아버지의 여호와의 영광이 아버지의 그 어떤 것도 세상에 있는 것도 아버지의 사랑에서 끊을 수 없음을 보게 하여 주옵소서 알렐루야 애쓰게 하라 하느니 성전문지방에 생수가 흘러 넘쳐납니다 우리 자녀들을 마시게 하며 남편을 마시게 하며 공구하고 슬픈 자들을 능히 마시게 하는 생수가 내 안에 넘쳐납니다 아버지 모두가 다 살게 하여 주옵소서 이 살아있는 생수를 마실 수 있도록 주여 나를 충만케 채워 주시옵소서 알렐루야 주의 영광 이곳에 가득해 우린 선에 주린 광개 찬양하며 우린을 전해라리 모든 열방주 볼 때까지 주의 영광 이곳에 가득해 우린 선에 주린 광개 찬양하며 우린을 전해라리 모든 열방 모든 열방 주 볼 때까지 모든 열방 모든 열방 주 볼 때까지 주의 군사로 일어날 지어다 주의 영광으로 일어날 지어다 하나님의 용사로 일어날 지어다 알렐루야 알렐루야